ที่นี่แหละครับ เป็นศาล อาจารย์บอกได้เลยว่าตรงนี้เป็นที่ที่สำคัญที่สุดนะครับ เป็นหัวใจสำหรับอาจารย์เด้ อาจารย์รู้สึกว่าตรงนี้เป็นที่ที่แบบทุกคนมาต้องมา ส่วนใหญ่ 98% มาที่ตรงนี้จะต้องไม่พลาดตรงนี้นะครับ อันนี้ด้านหลังอาจารย์นี่นะครับ เป็นศาลของปู่ผ้าขาว ปู่ฤาษีนะครับ ปู่ฤาษีผ้าขาวเนี่ยมีความสำคัญตรงไหน ก็คือว่าเป็นครูบาอาจารย์นะครับ เป็นผู้ประสิทธิ์วิชาให้กับปู่เกตแก้วเด้ ปู่เกตแก้วก็คือเป็นนาคราชาผู้ครองนครศรีเวียงตาลที่สาบสูญในตามตำนานวัดป่าดงหนองตาลนะครับ ตรงนี้ก็เป็นเค้าเก่าเนาะ เค้าเก่าเป็นเรื่องราวเก่าๆ เป็นศาลเก่าเพิ่น แล้วก็ในศาลเก่าเพิ่นเนี่ยก็เป็นหม่อง เขาเรียกว่าสมัยก่อนก็คือเป็นเหมือนสถานที่ที่เหมือนวัดนะ เป็นพราหมณ์วิธี เป็นเหมือนสำนักฤาษี เป็นอาศรมนะครับ เป็นอาศรมของครูบาอาจารย์ เป็นอาศรมผู้ถ่ายทอดวิชานะครับ ประสิทธิ และผู้ที่ถ่ายทอดวิชาประสิทธิ ก็คือฤาษีเนาะ สมัยก่อนก็เป็นฤาษีนักบวช ฤาษีผู้ถือศีล แล้วก็เพิ่นเอิ้นว่าปู่ผ้าขาวก็อยู่นี่แหละครับ อยู่หลังของอาจารย์เนี่ยนะครับ เป็นกายมนุษย์นะครับ เป็นผู้เฒ่านั่งอยู่ในศาล แล้วคนที่มาที่ตรงเนี้ยนะ ก็จะมาอธิษฐานตรงนี้นะครับ ขึ้นไปบนศาลท่านอธิษฐาน เชื่อมโยงบารมี บ่ว่าจะเป็นหน้าที่การงาน โชคลาภ วาสนาอิหยังก็ตาม ที่ตั้งจิตตั้งใจมาขอพรบารมี มาเชื่อมโยงอธิษฐาน ซึ่งสถานที่ตรงเนี้ย หลายท่านหลายคนที่ได้มานะ บ่ผิดหวัง มาแล้วก็เปิดทาง เปิดสิ่งดีๆ มากมาย ดังนั้นผู้ใดที่มาอุดรธานีนะครับ มาวัดป่าดงหนองตาล เอาวัดป่าดงหนองตาลเป็นหลัก เพราะว่าเชื่อมโยงกัน แล้วก็อยู่ใกล้ๆ เนาะ สำนักของอาจารย์ต้อมดงนาคนคร หรือว่าศาลเก่าปู่เกตแก้ว ก็อยู่ใกล้ๆ กับวัดป่าดงหนองตาลนั่นแหละครับ แล้วก็ที่ศาลตรงนี้นะ ทางหลังอาจารย์เนี่ย ถือว่าเป็นจุดที่หลายท่านหลายคนมาบ่ค่อยพลาดเลย แม้แต่อาจารย์มา อาจารย์ก็ต้องมาไหว้ แล้วก็มาอธิษฐานบุญกับตรงนี้ ดังนั้นเชิญชวนเด้อ ผู้ใดมาศาลเก่าปู่เกตแก้ว ก็อยู่บ่ไกลจากวัดป่าดงหนองตาล สำนักของอาจารย์ต้อมดงนาคนคร เชิญชวนครับผม